ဖြစ်ခွင့်မပေးနိုင်ဘူးဆိုရင်ကိုယ်ပြီးပါတာတယ်ပြီးတော့ဖြစ်ခွင့်မပေးနိုင်ဘူးဆိုရင်ကိုယ်လည်းလည်းဖြစ်ပါဘူးဆိုပြီးတော့သွားနေပြီးတော့ကဲဒီလိုချင်တော့အဲ့တော့သူတို့ဘယ်လိုချောက်ဒီလိုအမားတွေကိုလုံးပြီးတာလဲလို့သူအောင်အတွက်ရှာဖို့လုပ်တယ်ဆိုပြီးတော့အဲ့ဒါတော့သူသွားတွေ့တာပဲအဓိကစာဒီတန်တာရာဒါဒါဝိတာအာနေပိတန်နဲ့ဘုန်းကြီးတွေမိသားတွေနဲ့ဆိုတဲ့ဟာမျိုးသူတ
ဘုန်းတော်ကိုယ်လည်းမိဘရမွေးရထဲမှာ၄ယောက်မွေးရတော့ဘုန်းက၄ဆုံးပါဘုန်းဘုရားလည်းဘုန်းအမေဝမ်းထဲကပြုတ်ခင်ကလေးကတည်သွားရှာတာတည်သွားတော့သူပဲလုပ်ကြည့်နေရတာဆိုတဲ့ခါကျတော့ဟောတတူရဲ့၄ယောက်သူ့အမေက၄ယောက်နဲ့သူလုပ်ကြည့်ရတာဆိုတော့လည်းပဲပြန်မှရှာမှာပေါ့နော်ဘုန်းတော်လည်းမသိပါဘူးအဲ့တော့သူအလုံးလုံးနေ ဘုန်းတော်ရဲ့အဲ့ဒီအလုတ်ကမအားတဲ့အတွက်တဲကြီးအောင်တဲစားတာပဲလို့ပြောသေးတယ်ဗျာဘုန်းတော်ရတတ်လို့ဗျာဘုန်းရဲ့အမေတွေမဟုတ်ပါဘူးလူတိုင်းလူလိုပါပဲယဉ်ကျေးချထားကြတာပဲအဲ့လိုဆိုတဲ့ခါကျတော့အဲ့လိုသာပြစ်တာထားတာဘာမှတော့သူငေါက်တာတွေသူရိုက်တာတွေသူဘုန်းတော်မလုပ်ပါဘူးအဲငေါက်တာတွေသူရိုက်တာတွေသူမလုပ်တယ်လို့မလုပ်လို့သူတော့ ခွေးကိုကြိုက်တဲ့အိမ်ကိုသွားတယ်ခွေးကိုကြိုက်လိုက်တာလူကြီးဆုပ်တာမင်းမင်းကလူကြီးဆုပ်လာတာငါတို့လူပါပဲအဲမင်းတကယ်လို့ကမင်းအသားကိုကြိုက်လိုက်လို့ရှိရင်တော့မင်းကမင်းခံမဲပေါ့ဟောအဲ့လိုပြောနေတာနော်အဲ့တော့မင်းကလူကြီးဆုပ်လာတာကကို့အသားခွေးကိုပေါက်သွားတာလည်းမဟုတ်ဘူးတော့သိုးတယ်လို့သူပြောနေတာနော်အဲ့ခွေးကိုကြောက်ရတာပေါ့နော် အဲ့လိုဖြစ်တာပါလားဆိုတော့ရိုက်တော့မပြစ်လိုက်ပါဘူးဒါငေါ့လည်းမပြစ်လိုက်ဘူးအဲ့လိုရိုက်တာငေါ့တာမခံတော့ဘုန်းတော်လည်းသိတော့ဘယ်မှဖြစ်ဘူးပေါ့နော်ဒါပေမဲ့လို့လည်းသူကအမှန်တိုင်းသူကနေပြီးထိမ့်သိမ့်တာမခံတော့ကိုယ်လည်းဘာမှတော့မတည်ဘူးရတော့သူတို့ကတော့ကလေးတွေကိုလူကြီးကထိမ့်သိမ့်ပေါ့ဟာလူတယ်လို့ဆိုတဲ့အကြောင်းလေးပြောတာနော်အဲ့လိုဆိုတဲ့ခါကျတော့ဘုန်းသူရေဘာမှမ
nhau tiền này lấy nhau cả tiền qua đấy anh nó chỉ đâu mà đó nhà của bà phải đụng nề đấy cô qua đó tìm nhảy nề đấy là dọa mà bọn nó anh nó nề nề thôi rồi út nề về tôi già nề bây giờ già ra nề tôi đi lại nè già ra nề tôi đi lại khá già rồi thế cái đó mình rồi đâu phải ở đâu cô qua đó mang đi mà rồi thế cái đấy rồi ai lúc đấy nè suy ở lúc đi đâu phải ở đây lúc không ở đi bị ra là à bây giờ toàn bị đòn hàng cùng nhau mà về lúc đi vừa nào bọn nó đi vui hài luôn cái chỗ mà đi đi là phố gì vậy già đàn đi hồ cô lấy cái cú bi đó à bây giờ là bọn nó ngã lúc xem ngã nhà bây giờ này ai được cái lúc mà ngã nhà thì bố ai nó mới nhau lúc đeo cũng ngã nhà về อย่าไปด้วยอยู่ชีพได้บ่เนาะตัวอ่ะเออพอเนาะอเมริกามาชื่อเนี่ยตัวเลยยาดันนี่ชื่อมาบ่เอ้ยชื่อได้ถ้าตัวอัดตัวเลยง้าหยาไปยาบ่เนาะเออจันนี่ตัวเนี่ยตัวเลยบ่ดูว่ากูมากูรู้แต่จันนี่ยาดันนี่เนาะจันนี่บ่ครับจันนี่เนาะตัวเนี่ยบอกล่ะบ่เนาะอ่าแม่อเมริกาตั้วไปกุญูเข้าเนี่ยรู้ชื่อน่ะอีโหล่าหาบ่อันนี้ไอ้ชื่อจะมาตัวเนี่ยบอกว่ากูว่าตั้วไล่ได้ขนาดจ้ะ ยาดันนี่อุปยาอันนี้เฉยๆกูตั้วไปกูตั้วได้ขนาดจ้ะยาเลยไม่ยาดอกหรอกกูว่าตั้วดอกอัดดอกอัดไปเนี่ยดูเข้าบ่เนาะอัดไปแม่อ๋อลูกงาแล้วลูกไม่อยู่มาบ่กูนี่บ่ล่ะบ่กูโลไปแล้วลูกไปอ่ะอีแต่งาดีล่ะลูกอเมียงาโอ้เจ้าท่าเลยเจ้าท่าเลยสว่าอาจารย์เจ้าบ่ฮู้กูเจ้าท่าล่ะวันนี้ชื่อผู้กูจองบ่รู้ล่ะลูกวันนี้จึงเลยไม่เอาทั่วไปเลย ทั่วไปเลยไม่เอาเปียเอ้าแต่ขาเจ้าถ่าล่ะเว้ยเอ้านอกจากไอ้ขาเจ้าเจ้าผู้นี้ก็ถ่าတော့บ่ผิดพูลูกที่พ่อนี้เนี่ยญาติมาเลยเจ้าบ่าเลยลูกเจ้าไปแม่เลยแม่บ่ยีลูกเลยไม่เอาลูกไอ้ลูกถ่าถ่าดุอลูไล่บ่าเว้ยเอ้ไอ้พ่อนั้นใส่สว่าบ่ชื่อเนี่ยดอกไอ้พ่อนี้จะใส่ตาแลอ่ะใส่ผิดบ่ไอ้ลูกโหโหถ่วยทุบผ่าเลยทุบผ่าได้ขาเจ้าตูลูกจะน่ะสุบ่าลูก ตู่เยชูไปซื้อยีริแทบไปเอ้าแล้วเยชูแต่เยชูแลแม่โอ้ก็เลยแต่ยูบิแต่ซับยาโตตอนนี้คือยูบิเอ้อไอ้หลูอยู่หลูเอาไว้แล้วไอ้หลูสุดแล้วพุ่นเนี่ยแหละหาที่กองเนี่ยတော့ตู่หลูไล่แต่ตู่ไอ้สุโหแหละหลูไล่ล่ะบ่เนาะเอ้อไอ้หลูเว้ยเจ้าเนี่ยพุ่นนี่เนี่ยเดี๋ยวบ่มวยมีกูก็หาได้ขนาดซาดีบานี่เตียนเอ้อเตียนพี่ให้หนาวไปมาพอซาดีบานี่พัดเอ้อพัดได้คําว่า
không là ưu sầu nào xét đến lâu cả là ưu sầu nào vậy đã tham gia đến như vậy, phải chụp bao sao nhiều phải là vậy, nó, ấy phát đề khai giáo là, hôm nay là sao đi à, phát là biểu đó là vậy, nó, còn đến đây đại đệ bài này, mà nãy này, ấy, cô nó phải đại đệ bài này, ông cụ tu gia đấy, thì gia đi gia là phải rồi chứ, nó, mà chú phải à, cô như phải vui là đâu mà, liên cháu khai, ấy, vậy, nó, à, thế cái số đó người đưa rồi. Thế khá mà gồm hôn nhà lập phía bố mạng hộ khu lực. Thì ta thế nào ở khu tuổi là sự nhé. Nó quá sự lại tuổi cho mạng tuổi phá lực. Nó quá sự lại tuổi cho mạng tuổi phá lực. Nó quá là tuổi của tuổi bố mạng hộ khu lực. Thế sự nó ngá rồi. Ê lù phía bố mạng lực. Thế thì tuổi là nó phía. Nó hôn nhà lại lâu này mà hộ khu lực. Phía lù là. Em sao phía. Tuổi đó mấy phải đi chồng tuổi đó vào phía bộ. Thế đuôi lưu chuyện đuôi đó, vì thế nghe hôm mà ổ thông thật cả dù các bạn xin này cũng chỉ biết là cổ sử là. Mà lì mẹ nhau vào bây giờ, thế lưu của mẹ nhau. Thế lưu mẹ nhau này khá chẳng là, à lưu ngã thả mẹ nhau là, à lưu thế mà. Thế lưu chuyện đó ngã phía gì bị ăn nấu mà cái mà lưu. Thế xóa bây giờ lưu đi đó, ấy lưu mẹ lưu xeo thả bì mà lưu đi đó, lâu lưu mẹ nhau phía lưu, ấy là lì đó đi đó, quên bì vào phía hòa lưu. Tại vì mẹ, ấy mẹ mà thì vô, tôi là sẽ khám bệnh vào hộp phía, tôi là biết là sẽ khám lại rồi nằm thở vào hộp phía, tôi là mình chỉ vào hộp phía, cái tôi là chỉ là lấy về tôi là anh biết rồi, tao đi phía bà là phía bảo nó, lấy khám bị tai bị mình đi vào hộp phía này, cái lúc đó là uy tín cái uy chú các bà gì này vậy, chị nào vậy, mình đi, ta thấy mình nào chỉ chỉ tao vậy, sẽ khám, nhau, cái lúc ấy biết biết sao anh ấy biết à, nó khám đúng là lâu sau bị rồi này khám cho nó, ê, nó làm nhau quá luôn. Ya ya nga ro nga ro nga lâu mà lê lâu xuyên nó nga nên đi yi lưu đê chê yao yê nó đô thơ kì quá lưu đô đê mà toa nì nè lưu đô đê mà toa nì yê nó e lưu đi nè lê nga đê mù tùy rò hù lưu lưu đê lê nga lạ bì rò mù tùy rò hù lưu cô lê bà đi áma yà dì ra mô đà sù rò cô dì lê lạ tùy ra lê lưu chì bảo chung lê toa khả nà lê rò chê nga mê nê lạ vè chà lưu cho hà lưu lý giải là số khai lại để xuyên xa lâu tài xa lâu tài xuyên nó chả nào vậy, ấy là lý xa tàu vì ấy luôn nín này này vậy, cái số ra rồi thì có gì ấy luôn nhiều luôn, ấy chỉ khai được, mà luôn nhiều luôn chỉ là ra luôn luôn biếu mà bọn nó, ấy luôn số đó lúa à biếu cái chuyện đó chỉ mấy vậy nó, à bây giờ lại chỉ ba mươi tiền mà bị vào, phô nhiên lại chỉ ba mươi tiền mà bị vào, ấy lúa bây giờ trồng phải là gì anh biết rồi, bây giờ khá đấy, sao mà thiên tàn địa anh ấy, tôi lạc cái này luôn rồi, ngay lúc đó vậy, sao mà thiên tàn địa anh ấy lạc vào vậy luôn, thì tiếp bên này là sao mà thiên tàn địa anh ấy lạc vào vậy luôn, địa bên số bên đó là vì địa bên mà chỉ mà vậy, bên đó sao lại xóa rồi mình đi u bộ đó, sao cũng mình thiền u bộ, sao mình đi u bộ, cái lúc đó cố sao lại mình đi u, phía sao lại mình đi u, chú thưa ba sao mà mình đi u luôn, cái gì đây thì về biển biển được khá đấy, biển này là vậy rồi. Hôm qua là đây thì hồi dấu chi đấy, ấy luôn nhiều luôn. Ấy luôn đây thì dấu chi đấy khá chặt rồi. Ta phía họ là về luôn sao nhiều bọn nó. Ấy luôn này hôm qua này đó, thì cô luôn nhiều luôn, phim nhiều điều giao là họ mà đó, phim này, đẹp bị giao là, nó số mấy giờ đó, cô ta sai quy này điều, xin gì anh mình được rồi đấy, cái xin gì này khá chặt rồi. Cô luôn bán phim mà xin gì mấy năm trên lúc cũng lâu đầu rồi giờ giờ rồi đó. Mà xin chú mấy nên lúc cũng là đá phá bí lúc ngã ta ra lệ, đá phá bí lúc tao ra lệ, đá phá bí lúc vô ra lệ. Thì lúc nhớ phá bí lúc nín, thì lúc sau hồn là phá bí lúc nín đi ra lệ. Sa chi truyền ở công lâu ngủ, xin chú nâu ni quên là rõ. Thế hạ bí mà xin chú mấy nên quá khuyên ní lúc mấy rõ, xin chú nên xa sáng quá ra bảo ấy ra. Sáng quá ra xa chí khá bí lý giá rõ rõ, thì lúc chết đá bọn nó, thì lúc chết đá bọn nó. Dạ. Hôm cháu này biểu này là tụi mình đâu đã đi thảo rồi nó tụi mình đâu đi thảo nó là tụi mình đâu vẫn đi về đây về hoa lâu ya đi hà lâu à lâu à lâu chi vậy rồi lại nó đi ăn đào được phim này rồi nó ở mỹ rồi phải là nó đi bệnh viện này mà nó xài cái là nó đi bệnh viện này mà nó ra bị đi đến nhà bị nè rồi rồi để ai đi bị nè rồi mà tiền này tụi anh em họ cũng được giải rồi nó cái kết cục phi phi ấy thì mà người Thái đâu là chỉ còn lâu dài là được để lâu thôi là nó
เออไอ้ลูกอ่ะเนี่ยมาโคโนอปันนี่อุติลาละอะไรทุบยอมมาบ่เนาะไอ้เจ้าบ่รู้ไอ้ตะมี้รู้แลนี่จะเทนได้คําว่าชินๆชินๆนี่รู้ทุบละบ่เนาะอ่าก็รู้เลยไม่อยากขึ้นได้บ่เนี่ยบาพี่รู้บ่เนี่ยละแลก็รู้ๆเนี่ยบาพี่รู้เลวอ่ะละเออถ้าคิดอ่ะบ่ล่ะเป้ยามผิดๆเจ้าไม่ใช่เว้ยเนี่ย ผิดได้รู้ชื่อเจ้าชื่อก็ผิดแล้วเออถ้าบ่ผิดรู้รู้โซเรอะไรเอาหาไอ้เจ้าก็เปลี่ยนชะล่ะอ๋อถ้าเจ้ารู้ว่าดาโหรู้สัตว์ถ้าเจ้าตื่นล่ะเออกูรู้ดาก็รอไอ้เจ้าก็ล้นล่ะแกรู้ล้นล่ะแกไปบ่รู้หลุดตาเหี้ยแล้วยောက်ดิเออถ้าที่หลุดตาเหี้ยบ่ผิดรู้เปลี่ยนหลุดตาว่าเล่นอ่ะเจ้าเปลี่ยนชะล่ะอ๋อถ้าเจ้าหลุดตาโหรู้ตีตาดิเสร็จถ้าเจ้าตื่นล่ะ ไอ้เจ้าก็อธิกขอพระล่ะทุกพระเลยเนี่ยไอ้ลูกตัวทุกพระไอ้ลูกမျိုးลูกพระไอ้ลูกမျိုးลูกพระรู้สุดแล้วเจ้าก็ตีบีบาอ๋อตูติจ้าไปแล้วเจ้านี่ห่าทุกตัวตะเก้งเจ้านี่เว้ยไอ้ลูกမျိုးลูกตีตาบีรู้สุดแล้วขาจ้ะรอไอ้พระห่าตรอกกูลีตาไปปู่กูเว้ยสุดแล้วซ้นดอรอบกับบาแน่ลูกบอกว่าบ่เนาะพระยี้มามาไม่ชี้ดอกตาอี ยีเล่ไต่หมู่ว่าเนี่ยไม่รู้พะเนาะพะชี้มาไม่ชี้ดอกตาอีป้าเนี่ยบาเล่หลู้นี่บาเนี่ยบอกมาบ่เนาะเอชี้มาไม่ชี้ดอกตาอีพะนี่ตะเกร้อเลี้ยปิ่ดาတော့ปิ่ดออกมาบ่เลี้ยปิ่ดเลยเสร็จชิโคดาเลี้ยปิ่ดออกมาเว้ยเนาะเอ้อน่ะบาเว้ยเอ้อเจ้าบ่รู้ตัดไหนตะเปียทีอลวยพะกู้กวยตาตอกมาเลยดาป้าดิเปียวขึ้นจ๋า มารีเบลเกจาเนี่ยตัวต่อมารีเวดูยาเนี่ยตีไม่จ๋าเลยอ่ะเนาะไอ้มารีตีเนี่ยแล้วป่ะตะบี้วนบ่วนสิได้เลยวนตะบี้ก้าวตายี้รอหลุดตาเว้ยพระอาจารย์บอกเลยครับเอ้อเนี่ยอเมียก็ไปรู้แลถ้าไปรู้เมียรู้รู้หลุดตาเลยรู้สิไม่ตีนะตะบี้รู้รู้สิเลยพี่ไอ้หลุดตาหาก็ตะแก่ผิดเนี่ยแก้ยี้หาเลยรู้ห่มมาบ่รู้สิแล้วเอ้าไปรู้เปล่าตัว ไม่ช้าสุดแล้วอ้าวครับไม่ช้าสุดแล้วก็อ้าหลุเว้ยที่ไปยောက်แท้ดิฐิหลุสุดแล้วอเมียนบ่เยอะล่ะอเมียนตัวบ่าลงสุดเนาะโอ้บ่ารู้เว้ยตะมี้เนี่ยอภิชีเด้เนาะอย่าบ่ตะมี้เนี่ยอภิดีมาแล้วไม่ใช่หรอกเนาะดีมาไม่ใช่เหมือนโหลอะคุตะมี้เนี่ยอภิโหตุ้ยไล่ไม่ใช่เหมือนเมียนล่ะบ่ล่ะโหเอ้อล่ะอเมียนเว้ยเปียเนาะ ถ้าตะแกกูน้าพี่ก็ตะยังมาชื่อบาเลยสุดแล้วกูสิได้มาตะแกอภิเยยยีอภิเยอเปียวสุอภิเยตําละอกลงกูชื่อจ้าทาเนี่ยอกลงกูเขาเนี่ยมาชื่อน่ะบ่ล่ะกูเนาะได้ชื่อน่ะสุตุ้ยไล่อภิอุปัญญ์เนี่ยล่ะเว้ยบ่เนาะเอ้ไอ้หลูမျိုးหลูพี่อ่ะเออกูอเมวแล้วไอ้หลูไว้ตุ้ยสิไล่ ก็ชื่อโหพยาอยู่กูอ่ะเลยดีหน้ามาชื่อโหพยาก็ไม่ใช่มั้ยตะมี้เปลี่ยนไปแล้วตุ้ยไล่ชื่อโหพยามีเงินละเอาล่ะเอ้าอเมียนก็บอกล่ะญัตติเนี่ยมีนาเลยมั้ยอเมียนก็บอกล่ะพอกูเอาล่ะเออไม่ทาดิจิไม่ทาดิจิสรุปว่าบ่ห่มมันเนี่ยมาอยู่เนี่ยอเมียမျိုးอเมียอ่ะห่มมันนี่แหละอมันกันชื่อได้มั้ยเมียมั้ย ตะมี้เนี่ยมีบ้านน่ะบ่าตะมี้มวยทาเลยสออ๋อถ้างามีบ้านน่ะบ่าเว้ยลูกเปลี่ยนเมียนน่ะถ้าเมียนมันบ่เนาะไอ้หลวยงารู้พะยาหาคาเลยเบลูรีเปล่าเลยลูกเค้าမျိုးตะมี้รู้ว่าเลยเปล่าน่ะมันจ้าฮู้บ่ล่ะเออตูเปล่าเลยสกาโหเยชุดทาได้หาโกถ้าเลยบ่ทาฮู้บ่ล่ะอ๋อไอ้ลูกสรแล้วพะยาไม่ติดฮู้อย่างเนาะเออพะยาไม่ติดฮู้ลูกสรได้ขาจ้ะรอพะยาไม่ติดนี่มาတော့ ยาวชิโคอะไรเว้ยมายุเนี่ยหมดทําได้มั้ยชิโคอ่ะมายุน่ะแหละพุ่นด้วยดีดิตะมาตองกันแลแท้ตรงอ่ะชิเมียนไอ้เล่ห์แท้ก็พุ่นนี่เนี่ยนี่ไปแล้วตรุเนี่ยตบเตียมาอ๋อปี้ตะมาอะรู้สึกหาดิหลุดตามาพุ่นรู้พะยาปี้ตะมาโหตะเจ้ามาโหถ้ายุคติผิดเนี่ยถ้านันนี่ผิดเนี่ยรู้ตะเจ้ามาโหพะยาฮ้อล่ะก็ยุคติผิดเนี่ยนันนี่ผิดเนี่ยรู้หลูหายุคติเนี่ยสอดทาได้ผิดเนี่ยนันนี่เนี่ยสอดทาได้ผิดเนี่ยรู้ตะเจ
ดิลูเนี่ยก็กล้าดิผิดฮะดิลูเนี่ยเตี้ยดิผิดฮะดิลูเนี่ยบะมาลูမျိုးดิผิดอ่ะตะเจ้ามาเอออะไรบ่โหลูเลยบ่โหตุบาฮ้อดิเลยสิไอ้ลูเนี่ยอู้เว้ยฮ้อ
ดีลูรีเนี่ยเปล่าได้หมู่ดีลูรีเนี่ยปิ้วลงได้หมู่ดีลูรีเนี่ยเมญนาอณีทาโกละบันชูบีณีทายเนี่ยสวยไอ้ณีทายเนี่ยหมู่กายะเนี่ยวจีเนี่ยบน้อเนี่ยหลุดิโลกุเวชิอ่ะไอ้ดงกุเนี่ยเบลูเปล่าได้ปิ้วอ่ะณีอ่ะป้าเลยเบลูเปล่าได้ปิ้วอ่ะณีอ่ะมาป้าเนี่ยโหไอ้อ่ะเปล่าอ่ะอ่าพูนุเนี่ยพยาเว้ยพูนุเนี่ยพยาก็ลูไม่เปล่าอู ดูว่าเราตมุติติสาหรือขอรับเนาะดีลูว่าเราอยากชีเรอยากปูเรอนาเมเรอตาผิวเรอสัจฉิเวเปล่าเราไม่รู้เปล่าจะอะไรชีรับเนาะดีลูว่าเราลาบาเรยกยีชีเรดีลูว่าเรายกทูเรยกยีแบบเช่นนี้เลยเอ้อนี่แหละเว้ยเปล่าไม่สนตมุติติสาหรือไงเนาะดีลูว่าเราเพียงแต่แกกูเว้ยตัวเพียงทูว่าเลยดีลูว่าเราเก้าหมวนเลยเนี่ยสวยหายเลย ทีแค่จะรอถ้าดูอย่างผู้วันนี้เป็นอย่างไรก็ดูมาเบี้ยวเว้ยเนี่ยมามาเบี้ยวเว้ยเนี่ยมามาบิวเว้ยเนี่ยมามันดีเว้ยเนี่ยดูสูเรก่อนเนี่ยสับเปลี่ยวมาเลยเนี่ยบอกเนาะเออลูกมีลูกสาวพี่อาพาเบี้ยวได้เลยสิเนาะลูเล่มาเบี้ยวผาลูกมีลูกเช่นเดียวลูมีลูกเช่นเดียวเจ้าจ้าเช่นเดียวไม่มาเช่นเดียวมาเบี้ยวเออลูกเนี่ยเออลูกเชื่อลาบุยันด้วย อายุเดียเป็นลูกนั่นเนี่ยเป็นลูกนั่นเดียเป็นลูกอายุเดียเป็นลูกเบี้ยวอะไรพาเบี้ยวได้เลยสุดที่ลูกเนี่ยเบี้ยวละมาละที่ลูกเช่นเดียวกันเบี้ยวเลยขามาเบี้ยวละมาละที่ลูกเบี้ยวละมาละตุลูดามาละบ่เนาะมาละเอ็ดดูยังไงนะนี่ถ้ากูเล่ามาชูเบี้ยเลยสุดเลยอย่าเลยไปเอ็ดมาละเอ็ดมาละเอ็ดมาเองเบี้ยไปเอ็ดอะไรมันลูกเชี่ย จู่ไปบ่เนาะลูเรียวจีไรลูเชี่ยเอ็นอะไรเลยมาเรียลูเรียไม่ใช่หูยันเนาะมันมาเนี่ยลูเรียลูเรียเราไม่ใช่ว่าหูมันอะไรมาอะไรมาเกลือมาอะไรมาอะไรมันอะไรก็เปล่าบ่มันอะไรมาอะไรเนาะเลยมาอะไรเราเปล่าจ้ามาไปบ่เนาะเออลูตัวเล็กจ้าไอ้มันอะไรหูมีอะไรเอาตัวบาลูอ่ะไหมลูตัวเล็กเส้นเดียวตัวนี้ดีเพียงเดียวสุดแล้วแต่แกกูด่าไม่รู้ ชีนีดินนั้นจะทายาลูชีนีพี่เด็กขามาแต่อมูรีวันที่ก็ไล่จ่าละบ่เนาะอมูรีไล่จ่ายังไงนี่บิดอ่ะเดี๋ยวมีดูอมูจ่าละเดี๋ยวมีดูแกงด้วยได้ชีนีจ่าได้ขจารอแต่แกลุดเดียวบ่มาลุดเดียวก็จู่ลงเนี่ยมูแต่กี่ปีแล้วนะมาทาร์เอาไว้เนี่ยกูนี่ดูขวานเนี่ยบิดกันละดีดูเนี่ยเสียสันเนี่ยขามาไปลุดเทียนมาเลยไปลุดเทียนมาเนี่ยสวยหามิวบ่เนาะ เออเราจะไล่จ่าได้ไหมพี่ไล่สวยขนาดนั้นเส้นติ้งยังไงลูกพี่จะตุ้ยเนาะพอรู้สึกว่ากูนี่สุดาเรียนลูกสูรีพอละลูกสูรีอันนี้บิดอ่ะไอ้ลูกสูรีเนี่ยเสียสันเนี่ยลูกน้องตัวลูกจ่าละลูกสุรีขนาดนั้นเออเรียกป้าบุญนิวพี่จะป้าบุญนิวพี่จะอะไรนะไอ้ลูกมีลูกอุดิลูกจ่าอยู่เลยจ้าแต่แกตัวพี่อ่ะรอไอ้ไม่รู้ยังกูนี่ยังมูรีว ไอ้ดาราเราที่มาคบกันเนี่ยตามันชี้เนี่ยทุกทีดูเดียวเย่สุดท้ายขาดเลยอาจจะอายุยาวไปสิไอ้เดียวยาวเดี๋ยวสุดท้ายขาดเลยดูว่าเพื่อเปลี่ยนสุดท้ายเลยดูว่าไปพิพิธขาดเดียวดูยิ่งโอ้ชอบเลี้ยงอะไรหาเขาละดูกูถามเปลี่ยนไปอะไรหาดูไปกันเลยไม่รู้บ่เนาะไอ้หาโอ้ถามเปลี่ยนจะมีรู้เลยว่าแกลูกอับปูเวลูกจ๋าละลูกเปลี่ยนจ๋าเนาะลูกมูลูกไปมาลูกเลยว่า ลูกมูลูกเบี้ยวเลยตีน้ำอยู่เบี้ยวสูนี่ก็เบี้ยวไม่รู้จะรู้ว่าผัวเนาะเออไม่จะรู้ได้ทำมาสิเนาะลูกมูลูกสุดาแต่แกลูเรียบ้าหูเลยตัวเองเล่าด่ามาลูกตัวเองเบี้ยวด่ามาลูกตัวเองนี่ด่ามาลูกเออเราบางคนในเนี่ยตัวนี้เบี้ยวแต่ทุกอย่างเบี้ยวเลยเดี๋ยวโยมเดียนาบ่เนาะ เออไอ้ลูกมีรู้ว่าท่านนู้นไปดูรถลุชี่คุณดูรถดับมาตู้เล่าดับมาเลยด้วยตู้ที่อาศัยชาลากุนเนี่ยนะหมอบุญเนาะเวียนจ้ามาเนาะแต่ธรรมดาอีรู้ด้วยคุณนอกจากธรรมดาเวียนมาแล้วตัวเวียนยาวมาเลยเนาะมูเรียมยาอีรู้ละมูเรียมยาอีจะช่วยสมัยได้ตัวธรรมดาคุณนอกจากเวียนมาขันได้ก็หูเดียวสมัยได้ตัวใหญ่เลยบ่เนาะน่าเอลูกพี่ตามพ่อไปมูเวียนเล่าด่า ดูยังทรายสุดเลยลูกอ่ะแม่เป็นลูกพี่ลูกสาวเขาท่านย้อนหลังลูกด่ากันนานนี่ละไทยนาเรียแต่ลูกตัวเล็กสู้แม่เนี่ยสู้ไม่ได้ตู้ลูกเดียวตัวตัวต่อเรื่องตัวไปเรื่องนู้นต่อไปเลยเดี๋ยว
เออบักกะหลุยป้าได้สวยเจ้าท่านท่านญาติญาติสู้อ่ะอกลอนลุดๆได้อำนาจนี่ถั่วไปจ๋าล่ะพอล่ะเออสิน่ะตลอดอีกก็อู้ก็ยี้ป่าไปเปล่าจ๋าน่ะถ้าอยู่เตียซวยจ๋าน่ะล่ะนี่ตาเออสู้อ่ะอู้สวยตาเนี่ยหลุหาเลยอู้สวยน่ะสออู้สออ่ะบ่ารู้สอตุ้ยจู้ลนเนี่ยหลุยล้อเอาไว้หลุงงานหมดกูหลุยเปล่าเอาไว้เปล่าหมดกูหลุยเนี่ยเอาไว้อันนี้หมดกูเอ้าโห ถ้าเกิดเราไปดูถ้ามุ่งเชื่อเรื่องเบี้ยวอะไรบ้างเนาะแกเอริอมุ่งเดี๋ยวเสียรับอย่างเนาะแต่แกสุดแล้วไม่รู้พี่อะไรแต่ยาอะไรไปเอ็งเอาไปพูดรู้พี่อะไรตัวไม่รู้พี่อะไรบ้างเนาะตัวไม่รู้พูดรู้กูเกิดพี่อะไรแต่แกลุยอะไรอมุ่งไปเอ้ยว่าจู่ลุยยาอะไรหายไปตัวสองพี่อะไรไปรู้เลยไม่จู่หรอกไม่รู้ว่ามันได้ไหนยาวแต่เราเลยตัวจู่ลุยยาจู่ลุยมาไป เออไอ้ลูกมีลูกชิดเด็ดด้วยดูสองพี่เด็ดหาวันนั้นในนั้นเนี่ยผมรู้ตัวนี้มันทอดไปกับเดียชาเดียชาเลยขาจะตัวเดียตัวด้วยเลยขาจะเราสาวเวน่าอุตส่าห์พาด้วยกันท่านทว่าเลยสาวเวน่าเองเนี่ยท่านเลยเราสาวกันนะมาเรื่องลูกเขาละพูดออกมาเนาะพูดลุยนี่เด็กขาเลยลีน่าเล่ไรเล่ลูกมาไว้บ่เนาะไอ้ลูกลุยนี่บิดอ่ะคุณลูกตัวนี้อยู่สุดเลยขาจะเรา โอ้ดีได้ไม่เยอะเลยเว้ยทุกคนเลยพอลูกมาลูกเงาหมาลูกมาเดี๋ยวกูจะขายได้มาพี่ลูกมาพี่ตัวเราก็เลยดูเชื่อตัวเราหมดละอาชาเนี่ยเราอเมริกาเนี่ยขัดเก่งๆลูกเราเนี่ยทำอย่างที่ยาวตัวอะไรพี่ยาวดำหมดละเออคู่ไปเจอได้ขัดจังมาคนที่เชื่อเราเนี่ยนะเออไปเนี่ยเจอเราหมดเนาะเออลูกมีลูกพี่ตาเออลูกเจ้าของลูกลูกอเมริกาอีกทุกคนแล้วว่า ดูเมริกาอีกทุกคนว่าดูแลเสียมายาวเนี่ยนะตัวเองก็จะตัวเดิมน่าพี่วิเศษนะตัวเราเชื่อมโลกอะไรก็เออเบียร์ยาละบ่เนาะเออเอลูมิวลูมาพี่เอาทุบิลกันละทิ้งเจ้าเนี่ยเท่านั้นโลกุยามาพูนุพี่อาทิกาเลวดาพูนุพี่อาทิกาเลวดาปัจจุบันมามาท้องเอาพูนุจีลาท้องอะไรข้าเจ้าเลยพูนุสารลุยเนี่ย พูดโน้ตสาบานดูทอเล่บอกกูพูดโน้ตนี่รักว่าแล้วกูจีว่าแล้วทอเล่มาเนี่ยสุภาพเนี่ยลูกมามาพูดโน้ตไม่เล่าหนังเลยที่เดียดจะเด็กลีเวนคุณลุยเอาหลานเด็กดูลีลีเพี้ยสานาลีพี่บีบีโอไปนะเราไปชี้อะไรเนาะเออลูกสุดเลยขันจ้ารอถามว่ามันได้ไหนบูรุกูพี่ว่ามาเลยเนาะไอ้เราอ๋อลูกงานว่าเลยเนี่ยหนาวบูรุกเนี่ยหนาวอะไรงานรู้ไม่อะไรเนี่ยเอาไว้จริงไงเราบูรุก ตัวเดียร์เราบอกเลยดูเราดูจุ้ยวยันเดียร์เราเนี่ยเราดูบ้านเดียร์เราเลยตัวเลวตีวิการ์ดชิมาเราบอกกูบอกเนาะแต่เออลูกเชื่อเลยตัวเลยลุงยามเชิดอะไรลุงยามตัวเลยตัวเลยพาพี่เอามาเล่าหน้ารู้ละที่เดียร์ดีอะไรกูดีเลยตัวเลยดีอะไรตัวเลยดีอะไรเนี่ยตัวเลยดูเลยกูเราดีเอาเนาะพี่เอาไปเนี่ยอะไรบอกเนาะตาเวชีแต่แกรู้ได้ไอ้ลูกเด็กกูรู้ตลอดที่ตัวจะไปยืนเส้นเนาะแกตัวมีเลตีบ้าวิ แต่ตาเลตีเนี่ยมันนี่เราลาเรื่องเลตีเนี่ยมันดูเลตีเนี่ยไอ้ลูกตีเนี่ยมีอะไรไปเอ้ยดูเรียนนี่จะเส้นถ้าไปอะไรไอ้ลูกเรียนเลตีไปจากไปเส้นเนาะแต่บีมันดีเลยดูเรียนมีอะไรไปเส้นเนาะที่มึงเรียนดีที่จะเนี่ยแต่แกกูมาอยู่ในหายกูพยายามไปรอถ้ามันก็ช่วยจะพยายามโน้มน้าวเขาละไอ้ลูกพี่ดาวอยากกูก็มาพยายามปูนักการเขาเจ้าเด่นเนาะไอ้ปูนักการตัว พูนุยาเลยเมียวนาจีอะกว่าพูนุยาเลยไปไปไหนไปชีพูนุยันไปงาจะไปงาหรือว่าชีข้าก็ที่ว่าไม่เออไม่รู้ไม่เล่าถึงว่าไปเคเรพูดยี่ไก่ไก่ชีไอพูดยี่ไก่ไก่ว่าป่วยจังไก่ไอป่วยจังไก่นะจังเนี่ยพูดพูนุชีว่า ไอ้พวกนี้งานจะหลับดีบีตัวอะไรขนาดนั้นไอ้พวกจังไก่ลงชีโร่ลงชีโร่จะไม่จังไก่นั่นเลยดูตัวดีเลยดูตัวดีก็ขายคู่ซะจ้าตัวนั้นเลยบ้ามันหดีบดีลงเราตัวเองเนี่ยพวกนี้อย่างเช่นลูกยาตัวนั้นพวกนี้อย่างอะไรใส่บิวเทอร์อะไรมาจากคู่ใช้ยาอะไรตัวจากคู่จ้าแต่ใช้ดีหรือตัวจากคู่ยังชิวดีหรือคู่กูดีหรือยังดีหรือ แล้วยามาดีรู้ตัวอะไรตัวจะคุยอะไรแต่ละมาบ้าไปเนี่ยตีบ้าไปเบี้ยจะดูเอ้ยที่นี่ว่าดีรู้บ้าดีรู้ตัวสาวไปต่อไปเนี่ยรู้จักบ้ามาหนาอะไรอย่าง
lui phu nu yua chi yua ta khu ri phi da lu ta ka phu nu yua ya mya phe le ga shi bai la we ma bo ai yua chao ban yua ba le ne de ya chao ban yua chao zin yua ai chao zin yua ba le chao zin ta khu bin du su du su lo byo ya da bo no ta ka su da ba le bya lu a bo ta ka di yua ti ba le de di yua le la bu da ba le tua nero a thì nó chết đại để lưu phê dạy để lưu phê để cô đã ra bỏ nó thật thì nó lưu gọi là lưu viết bếp cho mà hả lắm thay mẹ dù ấy thì nó cho cha này là chỉ mà khu cho nó lên nên nó đủ rồi sâu xa là dạy hồ là tự nhiên rồi sâu xa là thầy bà bảo là đi bỏ đó cô dù thuê nó bà chỉ dù là thầy bà này là nó cô đã ra bỏ tôi lấy mình đi tôi là câu nào thì vẫn tin nhau ấy bọn nó tôi ấy nói là giờ vừa lưu đi nên tôi tin nhau em tin đấy khách gia em đi chịu tôi đấy khách gia bạn plan này đã chết plan này đã đi đã đi rồi chỉ chú cha mẹ này tôi ấy em luôn đấy bố nó thao chỉ chú nào giờ tôi này giờ đó chỉ chú mẹ luôn đó bảo đồ luôn đi à mà xe lừa đồ của tôi đó đi rồi bây giờ số gia nhà đi rồi xa đi rồi cái gì đó bố nó ra bảo để cháu đi cú rồi nó bồ đề ra làm gì tiêu bia ai nào mà xin nè chế biến tu nè lười nhé thông bản chế định cũng thấy bao nhiêu bia rồi nhà để bán nhà nữa thôi là để bị nhà nó lúc xin đấy này bồ đề ra rồi thực hiện của bên lấy chồng thêm được không biết là rồi lại thực hiện hậu toàn bị hà luôn cái lúc đi bia nhà nó thôi là lúc đi tầm mấy nè à nếu đó à nếu bây giờ phía thôn là để hà đi nhà nó nếu đó là thấy cháu bé là đấy, thấy mình chịu tự thấy khổ cũ, thấy cháu bé thì lười xin lên đến đây là tuyệt, rồi tụi mình lại cái liều, đã nên là chỉ thấy cháu nhà nó, cái lúc thấy thấy cháu lười nó thì cái của tụ tổ nhà xin thấy tổ mà vậy, nó, thì cái lúc tụi mình lười show lúc xin lên show mà vậy, hồi đó là nó, cái lúc cũng đã rồi biểu là tổ tan nổi là tụi mình lười xin là thì để hoài gì đấy. Ấy mà ấy cái lối chuyện đó, mà tôi nghe nghe nói cái cái cô tôi đã từng biết chuyện đó phải không nhỉ? Ô, tôi đã từng biết cũng thằng nhá. Ấy lúc chuyện này lúc xảy ra cô đã đặt chỗ rồi, nó. Ấy lúc xảy ra khác rồi, ta này bu lúc tôi về nhà rồi, cái gì mà mình xảy ra vậy, nó. Rồi không như thế, đi chợ mà lâu nay nhà u lúc tôi về mới còn nó. Ấy rồi đi chợ mà lâu nay nhà u lúc cô ở về này rồi cô ở đó đi xin người lúc còn nó. Ấy lúc chuyện này rồi, ấy rồi ta này từng nhà thì. Ô đại ya, thế cái chuyện gì mà la luôn sao mà luôn tì bì ra là, tụi mình thấy bên này bôi nhà rồi cho này là nhà nó, nó bôi nó là, chú ba thấy ba bôi luôn bao chú lâu xa gì à, bị nhà đi tiền bì nó, lâu xa luôn lấy nhà để bị suy nó, chú đã xem mà thế này họ, ấy luôn nhiều lên này bì luôn nhà u luôn suy cho bọ, tụi mình tụi mình về chỉ là suy nó là bì ra bọ nó, tụi mình đi mấy suy đi. Tụi mình ấy suy đi miêu đi, ta đi lấy xì đấy, tụi mình ta đi lấy xì là đấy, thì ta lấy thằng cha bị mì đi mì thì lấy xì ông mà nó, ấy lấy xì là xù xì, mang ra rồi cua mà, sẽ bị mang đi một lô ra bỏ nó, ấy cho một lô, ấy lô miêu đi, ta tụi mình mang bôi nhà lô đấy, lô xà lô, u để bị giòn nhà nó, phố giòn là gì, xì nên nó na đó, u nên họ mới nên tụi này tụi mình trả ra nó. Ở đây là mà tất cả gồm phía trên trên mà này nó tự nhiên của ta cụ đấu nhau là lại để thử cái lý đeo vào là ba là cái lý sao là cái lý về lý tu này tu phía trên nào phải tìa lý tu mà phía trên nào phải tìa lý tu mà phía trên nào tu phía trên bước lo con công một con tu phía trên nào tu lúc trên nó là về phía trên này với tu là không lo con công một con công à ấy rồi cái lý à nghe đúng không rồi phía trên nào thì mà phía trên nào phải tìa vào phải nào chỉ là vậy nó tôi xin nhận lại quên là bị khai giả phố nó thì ba mà mình thông báo về này đâu mà phi này xin nhận lại quên là khai giả lá này tệ vì sao là giá dù giao tòa này thì giao trả vậy nó sau đâu mà phố này thì rồi đâu mà tên là khám như là tu để xử lý theo là tối nhất là tu rồi không phải quên công an chuyên viên này đâu mà là tu rồi nhà về thuyền là phố nè là cho ông liu là ai để bọn nó, là ai đó ai hà lo sự đó, thì nó chỉ biểu ra là mấy cái mà, có những cái gì cũng là mình giáo ở u để tuổi biểu
xét xem khô là à phú nhi về qua là ngã phú nhi về bây giờ xem khô ấy thì vào là hà rồi lúc đó là bọn nó tí rồi giờ mình giao học phía đấy thì ngã phía xe ba bị tôi đi tôi đang mà bị ô lùm một lùm mấy mình giao làm hà rồi sau phía xe tôi đi tôi đang bị ô nó phải lùm lùm này rồi bây giờ ông mấy đứa tôi đi tôi đang toàn bị ô này về qua là phía xe đi rồi phải lùm tôi đi tôi đang bị ô lùm ở mẹ tu đi tu đà rồi cái thao mẹ mới tiêu tiền rồi tu đi tu đà rồi cái lì thì cái béo rồi bỏ qua rồi cái lì thì cái sao già rồi suy tiêu cái lì thì cái đi phe mà bu cang quế lì thì được cái bà luôn này em hồi đấy ấy hà lì thì bu cang này khoe đi lâu bị mẹ mâu đi yao này suy đi lâu lâu học thuê yao này suy đi lâu lâu đủ yao đi trả rồi thà nó đâu suy nó nhà vũ đi đây rồi đi xin mẹ nhà vũ đi bài béo đi trả rồi thế cái hậu đại đi làm hậu luôn đôi khi tôi đại đi cho là cái gì chuyện gì mà thế rồi mình nói là về phía chị đó bị cái gọi là mình chỉ khổ mà bảo phía luôn mình chỉ khổ là ngã yếu bây giờ mà sao mà ô gà ta luôn mình suy ra là suy ra bộ phía này ô gà ta ô gà ta ô gà ta thì mình đâu còn suy thế rồi thì cái gì ô gà ta suy ra phá luôn cái luôn này thì phải luôn อันนี้เดี๋ยวเราองค์กาดาองค์กาดาไปองค์กาดาก็พาเบียวล่ะรู้พญาก็พาตั้วเบียวล่ะรู้องค์กาดาไปตั้วเบียวล่ะนี่องค์กาดาสรว่าแม้อเนติเวว่าไม่ดีเวเนี่ยสรแม้ดาจะตุตุดีตุดาเบียวล่ะพญาหลุตะเกเรองค์กาดาสรว่าอขึ้นปีมาหลุเบียวล่ะหลุอขึ้นปีมาพญาอขึ้นปีมาพญาหลุพญาจีก็ปฐมสงฆ์กว่าสกาลเนี่ยสกาลเนี่ยต้องมาไล่ตาหลุ ไอ้หลุမျိုးหลุต้องกาแล้วต้องบันปีได้ขนาดนั้นบ่าวขึ้นไปได้ขนาดตรงสุดแล้วหลุเยอะแหละเนี่ยนะจ๊ะกายะกังวจีกังมโนกังกันตัวมารู้ด้วยบาวาโดกังဖြင့်ยมามีတော့อิตุโกเลยกายะกังเผาป่าหลุครับอ๋อกายะกังตัวกูเนี่ยหลุดาบ่พะเนี่ยไอ้กูเนี่ยหลุดาได้อ่ะกายะกังอากว่ากังเหมี่ยวดล่ะหลุกูว่าโหลแม้กูโหล ตนคามิตรดูนี่แหละสิไอ้ตนคามิตรดูล่ะกำเหมี่ยวหลุล่ะกว่าหลุเป้ลูฤทธิ์ด้วยดูนี่ล่ะเว้ยอุษาเว้ยหลุตะเกเรอเมี่ยกำเหมี่ยวปูยะหลุตะเกเรอตนคาเป็นนี่รอเป็ดตาบ่กว่าหลุอเป็ดเป็นตนคาเป็นกันหลุมาหมอดาเสียขาจ้ะรอกำเหมี่ยวปูยะหลุไอ้วะซีกันตราบ่าหลุวะซีกันตราน้องเนี่ยเปล่าบ่พะเนี่ยน้องเนี่ยเปล่าได้เอ้อ ดูลิง่ายยิ่งกว่าปีรังหลงหาตองเนี่ยตัวชื่อเนาะถ้ากรรมยอดล่ะป่ะกรรมมันไม่ยอดได้เว้ยกว่าหลุไอ้หลุสุดแล้วเขาจะเป็นเปล่าได้กรรมมันไม่ยอดผู้ที่ทําหมอผู้อย่างหลุไอ้หลุมโนกันสุดแล้วไอ้นี่หลุดได้หามโนกันหลุไม่เทียนล่ะหลุเพราะผู้อย่างหลุกรรมยอดได้หาดีกว่าสิกันนี่ปิ๊ดพอเปลี่ยนนี่ล่ะเอ้อมโนกันเปล่าล่ะหลุสุดแล้วจ้ะ เนี่ยอะไรองค์กาดาดุกุลเลยไม่ติดกายะกันสรแล้วไม่ติดวจีกันสรแล้วไม่ติดมโนกันสรแล้วไม่ติดเอตวะโดสะขันติโดอภิโรโตเอ้อนี่เบลุอภิผิดตาแล้วไม่ติดเตยายะระดาเตยายะนาตังกายะนาสรพยาสรแล้วไม่บ่าลงสรไม่ติดล่ะอ๋อไอ้หลุแล้วดูพยาไม่ติดหรอกเตยาสรบ่าลงสรไม่ติดล่ะสรเตยาแล้วไม่ติดตังกาสรแล้วไม่ ဘုန်းကြီးတွေကိုတန်ခါလို့ထင်နေမှာလို့ဘုန်းကြီးတွေအဖွဲ့အစည်းကိုတန်ခါခေါ်တာဟုတ်လားဘုန်းကြီးတစ်ပါးတိုင်းကိုတန်ခါလို့ခေါ်ရဘူးအဲအဲ့လိုမျိုးလို့တော့ကြမင်းကအခုဩဃာရတဲ့ဘုရားရှိခိုးလာလိုက်တာဩဃာရသုံးခွန်းလည်းမတည်ဘူးကာယကံဝစီကံမနောကံသုံးခွန်းလည်းမတည်ဘူးဘုရားရဲ့နာတရားရဲ့နာတန်ခါရဲ့နာဆိုရင်သုံးခုလည်းမတည်ဘူးမင်းမတည်တဲ့စကားတွေကြီးတယ်မင်းလုံးတာဆိုတော့ ดีชิแท้ไปไม่ได้กูก็ไม่ได้ชิเลยไม่ตีได้เว้ยพี่นะเออแล้วไม่ตีได้สกาดิวินเปล่านี่แหละสว่าตุนี้ตุตาเปล่าเราพูดล่ะหรือเปล่านี่ไอ้หลุล่ะพะยะอ่ะดิหลุเปล่าเลยอ่ะเนาะไอ้တော့งาก็ไม่รู้ลงไปออกาละเนี่ยตั้วไปแล้วชิโก้เนี่ยมาไอ้กว่าเลยตุตุตุตาเนี่ยงาไม่เยอะอูหลุไอ้หลุเป็นปุญญะพะยะชิโก้ล่ะชิโก้เนี่ยสว่าไปบาลุตีล่ะ ชิโก้เลยสว่าดูเราหลุดตาล่ะชิโก้ก็ไม่รู้ล่ะเฮาฮู้ชิโก้เลยสว่าหยุดตาลูกที่ไปยောက်เทอยู่หยุดเลยสว่าลูกตะเกเรอใส่ยောက်นี่ล่ะบอกน่ะอะหลุเอหยุดเลยสว่าตะเกเรจ้ะรอพระองค์หยุดนี่บาเด้อ
ยาหูญ่นนี่มาเลยตาหูญ่นนี่มาเลยจ้ะเป็นรู้ตรงกระดูกพุ่นนี่ลงไปแล้วกระดูกพุ่นนี่ลงเนี่ยสุดาพยาธิบรมินุกระดูกท่าดอกเลยสุดาแล้วกระดูกนั่นท่าเลยเป็นรู้ทุเรศอะไรขามาชิ้นยันซ่าหนอสุดาชิ้นยันซ่าเลยแต่พยาอุชิโกนี่ละเว้ยไอ้ตาเด้งเลยเว้ยเป็นรู้ไอ้ตาเด้งเนาะกูกูลามิโรไอ้ตาเด้งเลยขามาลูก นี่ก็ว่าว่าไทยไม่บีบว่ากูกูตามเนี่ยชอบเลยล่ะโอเดอร์เลยเว้ยยังก็ว่ามาชอบมีการดีชาติยามีปีมาชอบนี่เปล่ากูกูตามเปล่าเอลูเว้ยไม่เจนิสต์นะเอลูสุดโอ้ลูแต่แกรู้ก็รู้ว่าไอ้ตาเดียร์เลยพี่ชิคุระเว้ยลูทุเบซายเลยโซซายเลยพี่ชิคุระเว้ยลูนี่ไทยเลยพี่ชิคุระเว้ยลูเอลูตัวพี่เอาหุ่นยนต์นี่เลยสุดาว่าแต่ชิคุนี่นะเว้ยว่าลูเอลูไม่รู้ลู งานนี้เสร็จนี่เราพยายามชิโก้เราโมกุลอ่ะดูว่าเชื่อมีพยายามชิโก้นี่นะพยายามทำอะไรได้นี่นี่นะพยายามดีบริโภคเราเนี่ยสำหรับเราดูโลกสวยโลกสวยแล้วก็ชิโก้นี่นะเอ้ยลุยนี่นะเอ้ยลุยลูกพ่อพยายามลูกเอ้ยลีพยายามเรียนรู้เรื่องน่ากูเลยว่าพยายามเรียนคู่จับมาไปจับอุเรนเนี่ยหอดลุยโยรนะพยายามเนาะแต่ดูมีรู้เลยพยายามชิโก้ไม่ได้ดูอะไรเนาะ คุณไม่ได้หาเรื่องเราไม่รู้เนี่ยเราจะรู้ยังไงเนาะโอ้พี่อาเบียวเรื่องใดก็ดูว่าไล่นาบีนี่ไหมดูเดียวเนี่ยเดียวพี่อาเบียวเรื่องขามาตัวนี้บิดาที่ขาเนี่ยอภิพิเดสกับอาเบียวเราหาเราพี่อาเบียวเรื่องมาไล่นาเราไหมอ๋อพี่มาพิเดสกับอาเบียวเรื่องสิเนาะพี่อาเบียวเรื่องไล่นาเราไหมอภิพิเดสกับอาเบียวบุญมีอภิบุญเนาะแต่พี่อาเบียวเรื่องไล่นาเนี่ยนะ บีบเชดเดอบิวมูโอบิวเอโนแต่พี่อาสกาโกบิวโลนี่นะเอลูบิวโลตีบีกันละพี่อาจะหยุ่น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 บีกันละก่อนในไทยบีกันละแล้วพี่อาชิโกะอะไรเลยแต่พี่อาพี่อาชิโกะพี่อาโนก็เอลูบิวอะไรบ่เนาะเอลูตัวเดิมีตัวเลยเอลูเอลูบิวออกมาเว้ยเนาะท่านในสมัยที่ท่านท่องมาท่องพี่อาชิโกะอะไรบ่เนาะคุณอาบิวเนี่ย ตัวนี้ตัวดาพี่มาตัวบีบย้อนอะไรเลยไอ้ที่ท่านท่องมาท่องพี่อาชิโกะเลยสุดากูพี่อาชิโกะเราดูมีอะไรจ้าสิเชียนจ้าที่อะไรเนาะพูดโน้มีรู้น้าวพูดนั่งมีรู้ไอ้ดาวไอ้เด็กก็จะพูดโน้มีรู้พี่ว่าเราว่าเราได้ไม่ใช่ไม่ใช่เด็กดูพี่อาชิโกะอะไรอ่ะโอ้กาดาโอ้กาดาโอ้กาดาไอ้เราเวสุกเราเนาะเราดูว่าโม่มาเลย แต่ถ้าสุดาไม่เบียวเอ็มไม่เบียวนะนี่เบียวเอ็มนี่เบียวพี่อ่ะไม่รู้ไม่มีเลยเพราะว่านี่พี่รู้นี่บางเรื่องผู้ยาวาลุยพี่อ่ะสงสารเลยนะครับว่านี่บางป่ารู้งั้นงามไม่ดีแต่ตัวนี่บางยาเจียนนี่ไอ้นี่บางป่ารู้ไม่เลยนะครับว่าเลยเบียวเบียวเลยพี่นี่บางสุดาเฮ้ยเด็กตีบีนเอาบ้ามาพี่ดูเด็กเพราะว่าสุดามีบุหรี่ก็ว่าเบียร์ลิวอยู่บีพูดเท่าไรลูกเชี่ย ไอ้พี่อาโมลีไปด้วยเนี่ยสามตีอู้เลยไอ้ลูกมีลูกพี่ตาหนีไปไหมเนี่ยพ่อหนีไปเลยพ่อพี่ดูดูเนาะพ่อพี่อะไรพ่อมาเยอะพี่นี่อายุอะไรเอ้ยลูกมีลูกพี่ไม่ได้พ่อเนาะเลยเอ้ยตัวเราเนาะสิ่งที่ตรงนี้เนี่ยเราก็อยู่นี่ทั้งปีผ่านลูกตัวพี่มาบ่เนาะเกี่ยวกับงานพี่เราจะได้ชีวิตไม่ได้หรือกูบูนี่ไปเอาไหมเนาะ เป็นงานที่ดูดีนะเลยตั้งแต่วันก่อนเนาะมุ่งดั่งเต้าดิ้นทุกอะไรอย่างนี้ก็รู้กันเอาไปนี่ก็ตัวที่น่าอะไรบ้างมันนี่ก็ที่นี่ก็ที่นี่อะไรดีเออเอาไปอ่ะที่นี่น่าท้าวายน่าท้าวายอะไรเลยไปแต่แกรู้ด่าตัวมีมามาด่าอะไรเนี่ยอยู่ไหมสิเอ๊ะทำยังไงสิ่งใหญ่ที่เราพิจารณาอยู่ไหมเนาะ แต่แกเราลูกเราไม่ใช่ยังไม่แน่หรอนี่ลุงเขาว่าลีได้บ่เนาะเออโน้ตอะคุณมาอ๋อมาจ้าแล้วคุณจ้าไปต้องเลยเดี๋ยวอยู่ มาซ้ายเอาเลยดูมีอะไรมาซ้ายดีกว่าโอ้ทานได้ละก็ปีนี้มึงทำได้ทำไม่ได้สิเดี๋ยวเดี๋ยวจะได้ทานจะมาซ้าย
ta đi vào đó đi. Cháu quên tục đàn đi. Cháu quên rồi. ไม่ต้องจ่ายแล้วสอบแล้วคุณน่ะเราบอกว่าที่นี่เนี่ยเสร็จแล้วเนี่ยจ้ะคุณเอ๊ะแล้วมันต้องอย่างนี้ดูอยู่อ่ะเหรอพอเสร็จมันไม่ไข่มันหรอกอ๋อเฮ้ยพี่มีจะน่าจะไม่น่าจะไม่น่าอ่ะพี่ก็ติดแต่มาคุณว่าด้วยก็ไม่จะน่าเรียกเนาะ เดี๋ยวเราคุยกันแล้วชีวิตก็แล้วเต็มไม่รู้ไม่ใจดีนะเราเปลี่ยนอืมเราชีวิตชีวิตกันแล้วแต่ไม่ถูกปีแต่ปีแต่ไม่เกี่ยวเราดูแต่ปีนี้ คุณเรียนไม่ตัวมาผิดอ่ะเอาป่ะครับพี่อะไรใครจะกล้าดิหูเปียวดิเปียวน่ะแต่ไหนลูกอาเสียไว้สุดแล้วคุณนะโอ้ลูกกูเลิกอยู่ไอ้ป่านี่คงยิ่งเลิกคงยิ่งเลิกเลยไม่ได้ไอ้ลูกกลีลีดิไม่ได้เอาลูกจีน่าอมชีไหนมูปูดาดูมาบ้ามันชีดาเอาป่ะ ก็เรียนไม่ได้สูงเสียงกูจะได้ดูเรื่องเสียงกูคำว่าจะกูจีนเนี่ยเอาชีวิตเนาะอ่าเนี่ยนะบอกว่าก็ไม่ก็ได้กูคงไม่ก็ได้เอาป่ะไม่ได้เลยนะเราคุณตัวต้องนี่ตาลีนี่ตาเราก็เนี่ยมาว่าเนี่ยว่าไม่ได้เลยนะนี่ว่าไม่พอจะเปล่าเลยเด้อนะพอเปล่าเราอย่างนี้เราไม่ยินเอา ก็เลยไปเล่าอาจจะไปสุดแล้วมีเนี่ยโดนอะไรก่อนทิ้งขู่ไอ้ตัวอะไรเนี่ยมีที่มุ้ยอ่ะดินยีที่เท่าเด่นเนี่ยไม่เอาดีกว่าล่ะเอ็มมุ้ยอ่ะมีที่เท่าดำหูแค่ว่าอ่ามีอะไรหลุดเดี๋ยวอุ้ยเนี่ยจะโดนเอาถังไปหลุดมุ้ยแล้วก็ว่าไงว่าอะไรดีอะไร ไอ้เดวีเนี่ยเอาทำยีเนี่ยเดวีเนี่ยที่เนี่ยไม่รู้อีมุ้ยเนี่ยมีเนี่ยที่เนี่ยรอตัวเองยาวตาบิดตาก็เลยยาวพูดออกมาหมดเลยก็จะตัวเองยาวดอกบี้อะไรหัวหัวแบบนี้ใช่ไหมบาดมันเยอะแน่กูนะทุกปีเยาว์ไปรุ่นนี้อะไอ้บัวไปรุ่นนี้อะแต่รุ่นมันเยอะแน่หัวหัวแบบนี้ ไม่ได้ไม่เป็นไรหรอกมาเลย เอ็มมาเลยโอ้โหเด็กกูร้องอย่างนั้นดูอยู่ไอ้ชิวะคอเลี้ยงพวกกูด้วยมองดูรูปเปลี่ยนยาวกว่าเราก็ยังมีหลายเรื่องเด็กๆแต่ตรงนี้รู้ไหมก็เลยแทงกันเลยดูเปลี่ยนมาแล้วที่ไหนเราเปลี่ยนแทงโอ้โหพวกมึงมีเปลี่ยนตัวโมตัวโมเรียมา จ่ายอะไรกันยิ้มยิ้มออกมาใช้แค่ไหนอันนี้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 อันนี
sao rồi lúc đầu là tại không sao đại rồi này, có lẽ là nấu mà thâu đã mà.
อ่ะไม่เอาหรอกเดี๋ยวอ่ะก็ลงดาอยู่ลงดาเลยเอาดาเลยตัวอะไรหัวมากูไอ้เจ้าอาชีพเนี่ยไอ้เจ้าเรานี่ได้สิมาไอ้หน้ามาเลยไอ้หัวไอ้นี่โดนเนี่ยถอดตาวกะเนี่ยลูกเข้าไปหน่อยเนี่ยตัวอ๋อไอ้เนี่ยน่ะกูอยากให้เห็นน่ะ เมื่อวันที่ดีเจ้าพูดเนี่ยเจ้าพูดรู้คุ้มมาอยากพูดอะไรลากว่าตัวเราเป็นเราเสียเราหูดอกมาเลยไอ้เมียเก๋ลากเก๋โอ้โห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 โอ้โ
ตัวเราไม่มีผู้ก็อยู่ตัวเราเนาะเพราะที่ผู้ว่าผมว่าพี่น้าเนี่ยยังไม่พี่น้าพี่น้าไม่รู้ก็ต้องไม่มีเนี่ยพี่น้าเนี่ยว่าแค่มาเราไปเลยเราไม่รู้แล้วเนี่ยแล้วกูอยู่เราเนี่ยตายอ่ะยิ่งยากกว่าไงโอ้ยอะไรยาลีบาเบียวเนี่ยกูมองตัวเราไม่เชิงกายอะไรตรงนี้นะ ไม่เลยไม่เลยมาเลยมีรู้ว่าต้องมาทำอะไรเราว่าเราแบบหนุ่ยมูจะมาเปลี่ยนจวดมันเอเวอร์มีจงก็เราหมูเท้าเนี่ยเท้าเนี่ยบอกที่มาเลยมาเราแต่หนุ่ยเนี่ยหมูเนี่ยบอกว่าเราอยากรู้ด้วยก้อนเนี่ยว่าหมูวัวเนาะ มาบูรุษทุเรศขจารวะหนุ่ยสุยเล็ดตัวมาบูรุษสิอีเลียลาเนี่ยไงบูรุษมียาวเอาไอ้บูรุษจารเล็ดบูรุษทอดีวันนี้มียาวเอาปันนี้ดูดูว่าไงไอ้บูรุษยาวไหมไอ้บูรุษอะไรแบบนี้ลูกค้าเนี่ยคุ้มมาเลยวะเนาะเลี้ยเราบูรุษไหมเลี้ยอีอีลิตายเนี่ยสุรุปมาบูรุษจ้า แล้วตัวเต็มไปด้วยอะไรใช่ไหมพี่เลยไอ้ลูกชิวไอ้เจ้าเดี๋ยวนี้กูจะไปบ่บูเร่ไปงูเอ็ดเวอร์นี่ไรแต่ขจารแต่ตาเราหนุ่มเนี่ยที่มาบูรายยังไม่ข้านเองบ่เนื้อเราบูมันไม่ดีเอฟมันดีกว่าเนื้อเราไอ้แต่แกเนื้อบูเร่เลยตัวอีตัวเนี่ยวันที่อีเร่เลยอาจจะยี่เกลี่ยจ้าเนื้อเลยตอนที่เราลืมเนื้อดี ที่เรียนยามอยู่เราบางอะไรล่ะเราหนีบุเรวะอ้าดูเอาไงนี่ไงเนี่ยบ่เนาะเอ๋เลยขันไอ้เนี่ยบูเลยขันไอ้เนี่ยคุณจะรอคุณมาขันไอ้เนาะคุณยังเลื่อนน้องตัวเราละไอ้เอ๋ละจ้าเราเลยมาขันไอ้บุที่ต้องตัดต้นเนี่ยคือเกี่ยวกับต้นเนี่ยหรือเปล่าอ๋อดูอันนี้ยังไม่ถึงตรงนั้นเลยยัง แต่ยุคนี้มันเอาเนี่ยมีพิมพ์มาด้วยรอยย่อไอ้กาเด็กนี่ก็ร้องไห้ไอ้คนที่แบบเราหลุดเราเนี่ยกูว่าเออดูเมนต์มีสวยแกแกเงยเลยสิที่เราเนาะไอ้รัวเนาะไอ้รัวลาไปยุคนี้ไอ้ยังไงเราไปกูตามยุคนี้ไอ้คนเราตัวเราคุณดาวันนี้น้าวมีอ่ะ ผู้ดาวันนี้เอาไม่เอาผมว่าผู้ดาวันนี้ชีวิตที่ชีวิตเขาเป็นอยู่ตัวอะไรอะไรที่ใช่หนอผมอะไรอยู่ยาวไหมอะไรที่ใช่ผมอะไรอยู่ยาวไหมผมยังไงผมว่าไอ้ดาวไอ้ดาวผมว่าไอ้ดาวชินว่าเสียวไอ้แบบผู้ดาวมาละ แล้วเสียดาวมันจะเสียวไอ้คนนี้จะส่งบัญญัติกับบัญญัติไอ้เสียวมันสู้อะไรไม่จัดเลยไอ้เสียวเนี่ยจะมีเนี่ยอุลุสกายฮะไอ้อุตมานุเนี่ยแตงเงี้ยนี่เลยอะบ่เนาะไอ้ไอ้เสียวันเนี่ยยาก
ตัวแต่แต่แต่เนี่ยอะไรอย่างเงี้ยอ๋อมาเยอะหูจริงๆนี่ตัวไอ้หนูโยมก็เพิ่นเล่นไปแล้วเดี๋ยวเราเอาไปเอาเปลี่ยนส่งญาติ ปีหยาจิเมนอปีหยาจิเมนกูไม่ได้อ่ะไม่ใช่เดียวโซละนอนจ้าเราว่ากูตื้อไม่ได้ทุกทีเมเชมีเมหลุโซละบ่เนาะโหนูอ่ะหลุเนี่ยอเมฆาเมตุเลยพอโซดอโหนี้สระกูมาดูตาตาอยู่ตั้วเลยสระพยาเล่นแต่กับคุณนี่ตัวอยู่อะไรชอบตั้วให้ตา ตัวเว็บมันยาวคนนี้เลยยาวเพราะว่ามันตัวเว็บมันยาวเลยตัวเว็บมันยาวปุ๊บมันจะตัวนี้มันด้วยยาวไอ้เรื่องไปกูนี่ดูก่อนยามาเลยบ่ยามาเลยจะเราไม่ตัวเลยตัดเส้นจูบีตัวตัดเส้นจูบีน่าวแต่ละเว็บจะอยู่ตัวละเว็บจะบีน่าวเลย ทุกเช้าตัวเดียวเสร็จตัวอาบเต็มโอ้โหเนาะตัวมีกินเลยแต่แกเราเดี๋ยวจะบีเอเนสุเป็นยูสนาเราตัวยามเองเลยเราพยายามเองเราเบียวทานเนาะไอ้เราโอ้มาตัวยังดาวมีมีแค่ไหนแต่ยังยังสิมีเนื้อเท่าไหร่เนาะไอ้เราสุดเลยขนาดเราพูดยังไงยังตัวยังเท่าไหร่ ตัวชาเนี่ยตัวกูยังแต่การชีลาแต่ก็ไม่ชีลาตรงมือชีวะไม่ชีวะมันเลยแต่การเล่นไม่ชีวะแต่ก็มาเล่นชีวะที่ยาวยาวเด็กว่าตัวพาลูกเล่นแต่เล่นตัวส่งหันหน้าว่าตัวสาวยังเด็กส่งหันให้เด็กขาจะรอไอเนี่ยเล่นเล่าหน้าว่าเนาะเล่าหน้าเราพูดยิ่งกูเล่าหน้าบ่เล่าหน้าเราไอเดียเท่าไรแล้วเว้ยกูชีลาลีนอ่ะพี่ยายมันเป็นไหนเลยเนี่ยเนี่ยเลยบอกเป็นเลยจ้าเรา ไอ้ลูกตัวเด็กขาจะรอตู้ไอ้ลูกมีลูกเราเลยจ่ายเลยตัวเนี้ยไปลูกพี่มาเลยตัวเฟ้ยตาลีเด็กคนละตาเลยวะโตยากรอดอ่ะจ้าวจ้าวเป็นจ้าวเป็นอ๋อที่น่าเป็นเนี่ยอะไรวะชูน่าชูหลังกัน คุยจัดคุยทำอะไรเนี่ยนานๆเดี๋ยวดีใจเดี๋ยวดีใจจ้าเลยตาตาไม่ชุบเลยนะไอ้คนนี้ชุบก่อนใช่ใช่ใช่เดี๋ยวประตูกระจกถ้าดูเนี่ยเอ้ยเว้ยสู้ยานี่ ย้อนเรื่องสุขันดาเลยสุขันดาพวกที่เราเวียนเราเลยเช่าเช็ดทรายเราไม่เข้าด่านเลยนะจะตุลุสาวเวียนเช็ดทรายหาอะไรอันนี้จะต้องเล่าเดียวมาเล่าไอ้เรื่องเราเลยด่าวันนะเราเลยเด้อตุลุอาบีเราวายอยู่ดูสุเรขาจารอเวตุลุเอากาตัวมิวดูรูปพิษด่าวันนะเวงาบีเราดูดูทรายดูเวสุวี ตัวไอ้พวกนี้มันเจ้าดอกไม่ใช่นะเจ็บไม่ได้เลยพอกู้ยืมมาเลยเราหน้าหูกูมันเจ้าตัวกว่าเนาะตัวกู้ยืมดอกมาหลายไปแล้วเจ้าไม่ได้เลยเจ้าเราดอกกว่าหนึ่งก็ได้หนึ่งแล้วเราเทเลยไม่ได้เลยลูกสุดเลยขาดใจเราหูจุดว่าเจ้าละไปพี่มาไอ้เรื่องพวกนี้เลยตัวมันเจ้าดอกมันเจ้าเด็กขาดใจตัวที่จะน่าดีเชียที่พวกนี้เราหูยาดีวารีตัวนี้ส่วนที่จะดีมากเลยไม่ได้บ่เนาะ เอาไปเลยได้ขาดใจเราไอ้พวกนี้นี่เบื่อตัวแต่ก็เบี้ยวเงี้ยละบ่เนาะแต่ก็เบี้ยวเงี้ยเอาตัวไปทำมาลูกคนนี้นี่ไปทำมาลูกเรียนนี่ดาวไรกันเขาเนี่ยส่วนคนไหนดาวบ่เนาะไอ้ส่วนคนไหนด้วยส่วนเราญาติเราหรือคนรู้เรียนนี่เบื่อก็ไม่ใช่นะตัวไม่บ่ตัวเบี้ยวใช่นะตัวเบี้ยวบ่ไอ้ลูกนี่เบื่อเดียร์ดิบพี่นะไอ้ลูกมีลูกเดียร์พี่นะขาดใจเราละ แค่เรื่องการเราเดียร์ดิบพี่นะเนาะ
Thế thì bọn thì sao lại nên có bà này bà? Chút đã. Đi ở dưới này giống, đi ở dưới này mẹ giống tui lấy.我们爹比你姐姐，没我婆人家哪个？阿刚，啥里？阿刚，我有点要唱了，现在。我也不行啦，爸爸妈妈，爸爸妈妈，爸爸妈妈，阿公公，我不知道爸爸叫你。 哎，我弄你了，有单对不起我了。有，啊，我有单的过来，比如顾，你来新年嘛，有单的路过，哎，那俺有的位置，这个个杨妈哩，俺也冲俺来着。那话外地去了，都住哪了？住九单了，路标好，你管他家路。嗯，那边住九单了，妈哩。嗯。 รู้เย่ยี่ปั้วผู้ใหญ่ก็ต้องจูด้าเช่นเดียวกันแต่แกเดียไม่ได้รู้บ่เนาะเดียดีเนาะเดียด้วยไปจูด้าจะมาบ่เนาะคนนั้นเนี่ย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 เนี่
တော်တို့တီးတာကနဲ့တဲ့ဟုတ်မယူပလာတီးကိုလေအညာလူတွေတော့ဒီအောက်ကလူတွေမသိမ်းဘူးဒီလိုက်ရှင်တွေကယောက်ျားကြီးတွေကလည်းလှုပ်ပြီးချီပြီးတော့လေအဲ့လိုမျိုးဖြစ်နေဟာလို့ကျွန်တော်ကလွဲနေရပဲလို့အဲအဲ့ဒီလူကြီးတွေကတော်တော်ကြီးနေပြီနော်တချို့ကဥမှုတွေတော့ဒီခုအတီးလူလူကြီးတော့သိသိမှာလေလို့ဒီလိုက်ရှင်ရဲ့အကြောင်းကိုလေဒီလိုကမတည်ဘူးမာတော့အဖိုးတဲ့အမရဲ့အနေထားတို့မြောက်ပြီးသွားကြတာမဟုတ်သေးရင်တော့သွားကြပါပဲဥပမာပြောကြပါလို့ပါမတို့ပန်းလေးနေနေတယ်ရန်ကုန်တောင်သာအကြောင်းပေါ့နော်အဲ့မှာနေနေတယ်ဆိုရင်မင်းရဲ့အတော်လို့ပဲပြောကြပါလို့နော်အဲသူတတ်သူမိတွေရောအဲ့မှာဒီလိုက်ရှင်နေဘူးကနာကိုပြီးပြီးရောက်နေအမလီအဲ့ဘိုးကြီးတွေကလည်းခါအုံးကြောင်ကိုလာကြဆိုရဲ့ဒီကလေးရင်လာဘူးနေကြတာ။ဟောကဲဆိုးလိုက်တာနော်။ဆိုးလိုက်တာပြောရအောင်။အဲ့တော့ပြောမစွတော့မိမရှိတဲ့နေရာမှာယောက်ျားရတယ်ကဒါတာပဲကွာ။ဟုတ်ပါ။အဲ့ဖြစ်တာယောက်ျားရှိတဲ့နေရာလဲမိမတွေကသွားရတာပဲကွာ။ဘူးရောက်နေဆိုရင်မဲတကားကြီးလာတာတဲ့တကမကြီးလာတာပုံများတယ်ကွာ။ငါတို့ကြောင်းဝယ်တကားကွာတယ်လို့ပြောကြတယ်နော်။ငါတောင်းပေါ်မှာအစည်းအဝေးလေးတစ်ခါလုပ်တယ်အဲဂါဆုခန်နဲ့ကျောင်းကဒီလရှင်တယောက်ကအဲသူကျောင်းရှိတဲ့တောင်ပေါ်တက်ရတာဆိုတဲ့အခါကျတော့သူကျောင်းရှိတဲ့ရောက်တယ်ဆိုရင်အဲ့သူတွေကိုသူ့သားမို့ရံတွေ့သူကျောင်းကိုဖိတ်လိုက်တတ်တယ်ဖိတ်ပြီးသူကလည်းဖိတ်ရေးလေးပါလေးတိုက်ပေါ်ပါပြီးပါပေါ်တက်ကြဆိုတော့လည်းတက်တော့ပါအဲတက်ရပြီးသွားတဲ့အခါကျအဲ့ဒီလရှင်ကငါ့ကိုပြောတယ်ဟိုးတော့ချီးကျူးပါတယ်တဲ့ဘာကြည့်ကြတာတော့ညာစင်တော့ဘိုးဘသူတဲ့မတူတဲ့ဟာကတော့တဲ့ပွဲလုတ်တိုင်းလုတ်တိုင်းဟာတကမတွေပဲများတယ်ဘိုးကြီးပွဲရတော့တကမကူမပါဘူးတဲ့တယောက်ပဲပါတယ်ပြောတာတခါတွေကပဲဒါလည်းလာကြတာလို့ဆိုတော့တဲ့အဲချီးကျူးပါတယ်ဒါတိတ်လက်လွတ်ခွေရခဲရင်တော့အဲသူတို့မတိကြတာဗျာအဲကျိုးရဲ့တပည့်ရလည်းပဲတခါတွေပဲရှိသေးသေးတာအဲ့ဒါကြောင့်ပါပဲဒီလိုအဲ့လိုပြောရတယ်ဗျာဒါအဲ့လိုဆိုတော့အဲ့လိုပဲစမ်းကြည့်မဲ့ပဲအဲသူတို့ကိုယ်ကလည်းသူကဘုန်းကြီးဖြစ်နေလို့ရှိရင်အဲ့တကမတွေကနေပြီးတော့ဖြစ်ကြကြတယ်သူတို့ကိုယ်ကလည်းပုဂ္ဂိုလ်ကဒီလရှင်ဖြစ်တဲ့သူတကားတွေကပဲဖြစ်ကြတယ်အဲ့လိုဖြစ်နေတော့တကမနဲ့အဲတကမနဲ့ကိုကြီးရနေရလည်းပဲအဲ့လိုဖြစ်နေတယ်ပြောရသနော်အဲ့ဒါကနေပြီးတော့အဲ့ဒါလည်းဘာလို့ဖြစ်ရသူတရားမရပဲဟောကွာတရားမရတဲ့အခါကျတော့တရားကိုမပြောနိုင်ဘူး
xin số từ lúa số bia để trả lại một là từ lúa điao này xin số từ lúa số bia để trả lại nó cái khác nhau là mà không hiểu rồi đó bé mà đi ra mà chịu quá đi ta từ thâu chi lại đi ta từ thâu mà đi ra mà chịu ông bà má đi chà lo lúc thời gian cái thấy được rồi một là ba mà thu tiền ba mà thu tiền thì ai nào tiền nó tiền thu thuế bốn thứ khác bao nhiêu gì nó tiền về bao quá nó ê đủ lấy tiền mà tiêu tu xin lỗi người đi đi ta bảo cái gì là sát thằng chi hết thế cái lúc qua từ nhà tới đây nó bao giờ được chi hết cô mà được khai cái bao nhiêu yoga đi vào đi phía mẹ cái tu tí mẹ qua từ nhà tới đây khui hết nó bao giờ được chi hết đó cũng mua hết tí bây giờ ní mẹ sao chứ vậy ấy hà đi bộ tôi đi bây giờ đủ đi bộ đi bê bộ hàng rồi tao bao nhiêu nhiêu bây giờ ta tôi biết đi ra à cũng nhiều đồ máy vào là hết luôn cũng đi nghề quá tôi ăn bao lâu được rồi tôi ăn bây giờ phao nào xíu rồi bây giờ phao nào xíu rồi rồi ấy bây giờ phao nào bao lâu phao lâu rồi rồi à bây giờ phao nào phao cũ tôi bây giờ đâu có yêu cái gì mà bây phao này ra hỏi luôn đi biểu nó tôi biết rồi yêu đi về chỉ vì cái là nên nên để khác rồi thì cà ma thì là nó mà bỏ không có cà ma gì thì cà ma gì thì mà bỏ vào rồi đấy ấy thì yêu đi cái này bây giờ tôi nói thôi bây giờ là bà mà mình đi à được phiền thoát gì cả nhỉ u mà chuyện tôi qua đây thì cái của bà mà mình đi để phiền của giao toàn là nhỉ u là gì u là vì phiền này khác giờ là đi cái gì rồi tôi bà mà mình đi rồi mẹ ê mà u cái đó là về tôi về chùa đó à tu đeo cả chùa mà lấy tôi giấy tờ quên hết rồi ấy tụi anh thuê nó ra tụi em mua, ấy thì tụi em mua lâu đời tụi anh khá, chẳng có em tụi yêu tụi anh khá giàu, khá khá chẳng có là nó bỏ nó, nếu mà tụi nó biết rồi đó, à nếu mà tụi anh phải ăn thì ô mà tụi nó là cái bia bia phải ăn thôi à, tao được khá tụi anh nhiều rồi, nhiều rồi, phải ăn toàn phụ lại bảo mày bỏ nó, suy ra cũng toàn phụ lại bảo, suy ra cũng toàn bảo hoa, suy ra cũng bảo hoa này mới rẻ à. Tôi cái đồ vật gì này bố, cái ấy là phiền đà ba lấy luôn về, tôi nói ba má mất đi ông qua này à, ba má mất đi ông qua này là chẳng ai lấy mất gì, tôi lấy mất gì, bố cũng lấy mất gì, ta đâu ai lấy mất gì, ba má mất gì thì qua này là khác nhau, cái này thì ba má mất gì là gì miền này khác nhau, tôi đi khai ăn toàn là làm cho nhau luôn đó, cái đồ khó mà bố qua thì sẽ nhau đó, tôi thấy tôi thấy cái này để tôi biết là bố